ఉదయాన్నే నిద్ర లేచింది మొదలు రాత్రి మంచం మీద నడుము వాల్చే వరకు శబ్ద కాలుష్యం మనల్ని వేధిస్తుంది. వాహనాల రణగొణ ధ్వనులతో చెవులను చిల్లులు పడుతున్నాయి. దీంతో రాత్రి సరిగా నిద్ర కూడా పట్టని పరిస్థితి. పట్టణాల్లోనే కాదు, పల్లెల్లో కూడా శబ్ద కాలుష్యం ప్రమాదకర స్థాయిలో పెరిగిపోయింది. ప్రపంచ ఆరోగ్య సంస్థ వివరాల ప్రకారం ప్రతి 5గురిలో ఒకరి ఆరోగ్యంపై శబ్ద కాలుష్యం గణనీయంగా ప్రభావం చూపుతుంది. పర్యావరణ పరంగా ఆరోగ్యంపై ప్రభావం చూపుతున్న అతిపెద్ద ముప్పుల్లో శబ్ద కాలుష్యం ముందు వరుసలో ఉంటుంది. రణగొణ ధ్వనుల కారణంగా రక్తపోటు పెరుగుతుంది. ఇది హైపర్ టెన్షన్ ను ఆపై హార్ట్ అటాక్ కు దారితీస్తుంది. పిల్లల ఆరోగ్యంపై కూడా శబ్ద కాలుష్యం ప్రభావం చూపుతుంది. రోజు రోజుకి శబ్ద కాలుష్యం బారిన పడే ముప్పు పెరుగుతుంది. నైట్ క్లబ్బులు, పబ్బులు, ఫిట్నెస్ క్లాసులు, లైవ్ స్పోర్టింగ్ ఈవెంట్లలో ప్లే చేసే మ్యూజిక్ తో పరిమితిగా వాడటం ఇబ్బందులకు దారితీస్తుంది. పరిమితికి మించి సౌండ్ తో పాటలు వినడం వల్ల కూడా ఆరోగ్యంపై ప్రభావం పడుతుంది. రోడ్లు, ట్రాఫిక్ సమయంలో శబ్ద కాలుష్యాన్ని సగటుకు 53 డెసిబుల్స్ కు తగ్గించాలని పరిశోధకులు చెప్తున్నారు. రాత్రిపూట ట్రాఫిక్ శబ్దాలు 45 డెసిబుల్స్ వరకే ఉండాలని చెప్తున్నారు. రైల్వేలు, విమానాలు, గాలిమరలు వల్ల వెలువడే శబ్ద కాలుష్యం 43 డెసిబుల్స్ నుండి 54 డెసిబుల్స్ మధ్యలో ఉండాలి. రాత్రిపూట విమానాల నుంచి వెలువడే ధ్వనులు 40 డెసిబుల్స్ దాటితే నిద్రపై తీవ్ర ప్రభావం చూపుతుంది.